이곳에는 눈이 펑펑 내리고 있어요. 너무너무 예쁘게 눈이 오고 있고요. 저는 매주를 다 만들었답니다. 너무 뿌듯한 거 있죠. 근데 이 매주 만드는 게 쉽게 생각할 일이 아니에요. 엄청 힘들고 진짜 다리 알이 베길 만큼 정말 힘들었어요. 불 떼서 이 무거운 콩을 옮기고 삶고 그걸 다시 떠서 찧어서 매주를 성형하고, 내년에는 한 번쯤 생각해보고 할 것 같아요. 일단 이렇게 예쁘게 만들어졌고 그저께 만든 매주는 벌써 꾸덕꾸덕하게 말라가고 있어요. 이거는 여기까지가 중요한 게 아니라 여기부터가 중요하거든요. 이제 잘 말려서 얼마만큼 잘 띄우냐가 된장의 성패를 결정하는데, 그래도 반은 왔으니까 자, 어디 지금부터 잘 해보아요. 너무 예쁘죠? 눈 오는 것도. 눈이 정말 예쁘게 내리고 있어요.